털 많이 나오는 영화 달라고 했잖아요. 이거보다 복실복실한 영화 없어요. 바보야? 아! 뭐야! 뭐야! 아 우리 엄마가 바보라고 하면 이렇게 까물어 뜯으라고 했단 말이야. 꼭 엄마 딸 차상훈 생일 축하해. 정말 뱃뻔했어요. 우와! 되게 크다. 상은이한테 상처 주는 사람은 나 하나로 충분해요. 상은이하고 그만 헤어져요. 으악! 여기 가득 꽉 찼으면 좋겠어. 여기가 다 없어진 것 같아서. 의사 선생님, 금식이 뭐예요? 내 엄마까지 나를 아무것도 모르는 바보로 만들어? 이렇게 시간이 정해지면 지켜야 하는 거야. 아니야. 지각비되고 늦게 가. 모자라면 내가 포장 열심히 배워서 가빠질게. 모자라면 내가 포장 열심히 배워서 가빠질게. 이제 짐 싸지 마! 지각비내고 늦게 가! 아 선생님, 진짜 왜 이래요? 이거 하나만 가져가면 안 돼요? 그대만 있다며, 그대만 있다며, 그대만 있다며, 그대만 있다며, 엄마야. 너무 예쁘게 생긴 엄마라서 고마웠고, 내 엄마로 살아줘서 너무너무 고마워.